కొన్ని బాధ పెట్టే విషయాలు మన వెనక నీడలా వస్తుంటే చాలామంది భయపడతారంట. కానీ మన వెనక ఉండే నీడను చూసి భయపడకూడదంటండి. ఎందుకంటే మన వెనకాల నీడుంటే మన ముందు వెలుగున్నట్టే కదా. సో బీ ఫియర్లెస్. లక్కీగా బాలీవుడ్లో ఎంటర్ అయ్యి ఉల్లాసంగా ఉత్సాహంగా నేను మీకు తెలుసా అంటూ అడిగి మరీ తెలుగు సినిమా ఇండస్ట్రీకి వచ్చిందండి. తన నాజుకుతనంతో ఇండస్ట్రీ మొత్తానికి కరెంట్ షాక్ ఇచ్చేస్తుంది. ఇవాళటి మన గెస్ట్, ప్లీజ్ వెల్కమ్ స్నేహ ఉల్లా. You know, I have been thinking since so long, when is Lakshmi going to call me on her show? Oh. And you're a friend, everyone knows that, but I was like, I'll wait for it. Oh, here you are I now. I know. It's your colors. So, in your honor, nee kosam pink esukunnan. Shukriya. Sneha ki pink ante pitch andi. Baglu, pennalu, pustakalu, anni pink, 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 pink ka untai. So, na show nachindi anukuntanu kada. I love it. Naaku chaala nachindi. నువ్వు ఇండస్ట్రీలోకి వచ్చి 10th స్టాండర్డ్లోనే వచ్చావు అంటావు అన్న. సో ఇప్పటికో నువ్వు లక్కీ సినిమా ద్వారా సల్మాన్ ఖాన్ వాళ్ళ సిస్టర్ నిన్ను ఎక్కడో చూసి బాగుంది అమ్మాయి అని పిలిపించారంటావునా. నీకు నువ్వు బాలీవుడ్లో యాక్ట్ చేసావు, సౌత్లో యాక్ట్ చేసావు. యూజువల్గా సౌత్లో యాక్ట్ చేసిన వాళ్ళు బాలీవుడ్కి వెళ్తారు. నువ్వు అక్కడ చేసి ఇక్కడికి వచ్చావు, నీకు మేజర్ కంపారిజన్, మేజర్ డిఫరెన్స్ ఏంటని తెలుస్తుంది? I think it's more organized here. Avuna ippudu kuda? Definitely. You start at 6:30, you pack up at 6 no matter what. There you start at 11 and you'll go on till midnight. It's more organized here and the people seem really warm here. I mean, you know, here, yeah, ikkada over here, because you can actually connect to them. You don't have to just work. Like you and me, after nenu meeku telsa, there nobody's going to keep in touch, but here we're like friends, you know. So doesn't happen there. Devudni namutava? I believe in God, I believe in ghost. I've seen ghost. I will come to that. Aa dayyalu gallo endo chakkanukunda okka second lo. But please. But nikosani oka chinna clipping tayar cheyincham chuddama? Sure. 2005 lo Bollywood lo Salman Khan tho Lucky chitram lo heroine ga parichayamaina Sneha Ullal 2008 lo ఉల్లాసంగా ఉత్సాహంగా చిత్రంతో టాలీవుడ్లో అడుగుపెట్టారు. నేను మీకు తెలుసా, కరెంట్, కింగ్, వరుడు చిత్రాల్లో గ్లామరస్గా కనిపించి ప్రేక్షకుల్ని అలరించారు స్నేహ ఉల్లాస్. రెండు వేల 10 వచ్చిన సింహ చిత్రం సూపర్ డూపర్ హిట్ కావడంతో ఆమెకు నటిగా మంచి గుర్తింపు వచ్చింది. స్నేహ ఉలాల్ కెరియర్ మరింత ఉల్లాసంగా ఉత్సాహంగా ముందుకు సాగాలని ఆశిద్దాం. నలుగురు హీరోలతో యాక్ట్ చేసావు తెలుగులో, అన్నిటికంటే ఎక్కువ కష్టం అనిపించింది ఎవరితోటి? మనోజ్ energies made me feel like I was a flop actress. He would be there at 5:30 in the morning and I'll be like, I would come by 8, you know, what I'm supposed to be coming in. I'm like, am I doing something wrong here? So I was kind of overwhelmed by that. And obviously Balakrishna is like the mega star, so I was on my toes. I made sure I was there every day, early morning, on time, dressed well, good behavior. Because I didn't want to get backed by him. And Sushant is a sweetheart. He's like a very mellow boy. And my first co-star, Bharat, he was a newcomer then. So he didn't know much at all, like me. So, but I've had a great time with everyone. Simha super duper bumper hit ayindi kada. Neeku malli roles enduku raavatledu ante you're demanding too much anna oka rumor undi. Is it true? It is true. Okay. Well, see, I have, in my defense, I am not from the filmy background. My family isn't. I don't know how to guide myself. No, na friend, you know, so chaala neelo unna chaala secrets naaku telusu.
బట్ అన్నీ టీవీ ముందు చెప్పలేం. బట్ నీకు క్యాస్టింగ్ కౌచ్ నువ్వు ఒక ఇండియన్ అడక్క తప్పదు, యునో, బికాజ్ ఐ న్యూ దిస్ వాస్ కమింగ్. బికాజ్ ఒక అందమైన అమ్మాయి, కొంతమందిని అడిగితే సమ్ పీపుల్ సే నో ఐ వాజ్ నెవర్ అప్రోచ్డ్, బట్ నాకు తెలుసు ఫర్ అ ఫ్యాక్ట్ నిన్ను డైరెక్టర్స్ అయినా కానీ ఐ డోంట్ నో డైరెక్టర్స్ ఓ హీరోస్ ఓ ప్రొడ్యూసర్స్ ఎవరో అది పక్కన పెట్టి నీకు క్యాస్టింగ్ కౌచ్ లైక్ నీకు ఈ రోల్ కావాలంటే నువ్వు నా హోటల్ రూమ్కి రాను పిలిచిన వాళ్ళు ఉన్నారా? It's never gone to that level where they've asked me to come to a hotel room or come to my hotel room, but I do believe there is casting couch, and I feel it's one of, like, you know, for an actor, how important it is for an actor to have various expressions. I think casting couch is one of them. Ante undundu nu cheppedi entante casting couch anedi నీకు యాక్టింగ్ ఎంత ముఖ్యమో, డాన్సింగ్ ఎంత ముఖ్యమో, సింగింగ్ మైమింగ్ ఎంత నేర్చుకోవడం ముఖ్యమో, కాస్టింగ్ కౌచ్ జస్ట్ అనదర్ వన్. ఇట్స్ అనదర్ వన్, బట్ అది అన్ని యాక్టర్స్ చేస్తున్నారని నువ్వు నమ్ముతున్నావా? సి ఐ కెనాట్ స్పీక్ ఫర్ యాక్టర్స్ బికాజ్ నువ్వు ఐ హ్యావ్ బీన్ అప్రోచ్డ్ బట్ ఓవర్ మై డెడ్ బాడీ ఐ విల్ నెవర్ డూ ఇట్. I'm in this only for my family. You know that my mom was undergoing chemotherapy 5 years ago. And my mummy ki cancer ochin kada 5 years ago. Yeah. Mm-hmm. And when I got the offer from Salman, I saw her eyes bright up. And that is why I entered the film industry. But casting couch anedi nenu cinema industry ammayiga maatladutunnanu. ఏ ఇండస్ట్రీలో అయినా ఉంటుంది, ఒక ఐటీ ఇండస్ట్రీ, ఎనీ ఇండస్ట్రీ. యా, ఓకే. ఈ ఇండస్ట్రీలోనే ఇన్ ఫ్యాక్ట్ ఇట్స్ లెసర్ హియర్. నువ్వు ఇందాక చెప్తున్నావు నువ్వు దేవుణ్ణి నమ్ముతావు, దయ్యాల్ని కూడా నమ్ముతావు అని. అసలు ఈ దయ్యాల గొడవ ఏంటి? ఐ ఫెల్ దట్ దే వర్ టాకింగ్ టు మీ ఆర్ దే ఐ కుడ్ నో వెన్ ఇట్స్ గోన్ రెయిన్ అండ్ యు నో స్టఫ్ లైక్ దట్. ద మోస్ట్ ఫ్రీకియస్ట్ థింగ్ వాజ్ ఐ న్యూ వెన్ సమ్ వన్ వాజ్ గోన్ డై. మై బ్రదర్ ఇన్ లాస్ బువా, బ్రదర్ ఇన్ లాస్ డాడ్ సిస్టర్ వాజ్ ఆన్ ఇన్ అ హాస్పిటల్ అండ్ ఐ కాల్డ్ హిమ్ అప్ the next day morning and I was like, I got a dream of a funeral. Now I didn't see the face, but I was at a funeral and I think your boo was going to die, and she did. So I believe in energies. Nikosam oka bite undi chuda. Hi Sneha, how are you? Amma ela unnaro nana? Nenu baane unnanu. మీకు గుర్తుందా ఫస్ట్ టైం నేను బాంబే వచ్చినది? ఫస్ట్ టైం మీరు యాక్ట్ చేయలేను అన్నారు, ఒకసారి స్టోరీ వినండి అన్నాను. దెన్ టైం ఇచ్చారు, టూ అండ్ హాఫ్ అవర్స్ స్టోరీని యాడ్ చేశాను. క్లైమాక్స్ మాత్రం చెప్పలేదు. నేను హైదరాబాద్ వచ్చిన తర్వాత మీరు క్లైమాక్స్ చెప్పలేకపోతే నేను డేట్స్ ఇవ్వడం కష్టం అన్నారు. ఉల్లాసంగా ఉత్సంగా క్లైమాక్స్ వచ్చినప్పుడు ఒక అబ్బాయి ప్రేమని అర్థం చేసుకోవాలని, అర్థం చేసుకొని అబ్బాయిని చూడాలి ఒక లుక్. అది అమ్మాయి చాలా బాగా చేసింది. నేనే ఆ ఫ్రేమ్లో ఎక్స్పెక్ట్ చేయలేదు. మానిటర్ చూసినప్పుడు అది ఒక సీను. దెన్ ద ట్రైన్ క్రాస్, ట్రైన్ ఎపిసోడ్ వచ్చినప్పుడు ఆ ట్రైన్ రౌండ్ పారిపోవాలి షార్ట్లో, దగ్గర ట్రైన్ దగ్గర అమ్మాయి వెళ్ళిపోయింది. నాకు పెద్ద షాక్ అయిపోయాను. ఇమ్మీడియట్ షౌటింగ్, సార్ ఏంది సార్. సో ఇట్స్ అ వెరీ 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 క్యూట్ గర్ల్. సో అలాంటి వెరీ సాఫ్ట్ హార్ట్ నేచర్ అండ్ వెరీ వెరీ బ్యూటిఫుల్ హ్యూమన్ బీయింగ్ అండ్ వెరీ గుడ్, అన్నీ ఉన్నాయి బికాస్ షీఈస్ మై హీరోయిన్ అండ్ ఐఎమ్ వెరీ వెరీ ప్రౌడ్ ఆఫ్ హర్. థ్యాంక్ యూ. యు షుడ్ హావ్ టోల్డ్ మీ అబౌట్ ఆల్ దిస్. You won't be surprised kada. Neeku college lo unnappudu edaina first crush, first love alantide edaina jariginda? My first crush and my first love was a 7-year-old crush. My first ever serious relationship. Before that, no crushes, no affairs, no nothing. It went on for 7 to 8 years. 7 to 8 years? That means I've grown up with that person. We went our separate ways, it didn't work out. So ever since then, I'm like, I don't want to love anymore, you know. I just want to work and love my family and do everything for them.
దట్స్ ఆల్. నువ్వు నీకు పెద్ద డ్రీమ్ రోల్, ఇప్పుడు నువ్వు సినిమాలు చూస్తున్నావు కదా, నీకు పెద్ద డ్రీమ్ రోల్ అనిపించేది ఏది? అ సైకో కిల్లర్, సంథింగ్ ఆన్ ద లైన్స్ ఆఫ్ రక్త చరిత్ర. ఐ వాంట్ డూ సంథింగ్ లైక్ దాట్ బికాస్ ఎవ్రీ వన్ టిల్ నౌ ఇన్నసెంట్ బ్యూటిఫుల్ అండ్ ఐ హావ్ డన్ దోస్ రోల్స్. నా ఐ వాంట్ ట్రై సంథింగ్ క్రేజీ, లైక్ ఐ వాంట్ అ నైఫ్ ఇన్ మై హ్యాండ్, ఐ వాంట్ అ సిగరెట్ ఇన్ మై హ్యాండ్, ఐ వాంట్ అ వైన్ బాటిల్ ఇన్ మై హ్యాండ్ విచ్ విల్ జస్ట్ లైక్ వో. నీకోసం ఇంకో బైట్ ఉంది, చూద్దామా? Am I going to cry again? No, okay. I hope not. Main sneha ullal ante chuste aa maamuluga undi enti anukuntaru gaani nenu simha akka ammayani okay chesin tarvata nidaniki andaru bhayapaddaru endukante balai babu balai babakan peer ela untadi anedi main sneha ullal enti ane teliyali kabadi something taaz banjaralano taaz krishnalano kuchodan jarigindi kuchon line chepte అగైన్ తను క్యారెక్టర్ తను నాకు చెప్పింది ఇదేనండి నా క్యారెక్టరు అని. షీఈస్ వెరీ గుడ్ ఆడిషన్. దే డోంట్ సే సచ్ థింగ్స్ టు మీ వెన్ ఐమ్ దేర్ బట్ అదే నా షోలో దట్ ఇస్ వై ఇట్స్ సో పాపులర్ బికాస్ యూజువలీ కూర్చొని పెట్టి నువ్వు ఇది నువ్వు అది నువ్వు యునో నీ గురించి ఎక్కువ చెప్పలేకపోతారు బట్ నేను కెమెరా పంపించినప్పుడు బ్యూటిఫుల్గా ఒక రియల్ ట్రూత్ బయట కాస్తుంది, ఒక పాజిటివ్ ఎనర్జీ ఇంకొంచెం ఫీడ్ అవుతుంది నీలో అని. నువ్వు నా షోకి వచ్చినందుకు చాలా థ్యాంక్ యూ. చాలా క్యాండిడ్గా, ఫ్రీగా, ఓపెన్గా, ఏది వెనక్కి వెనకాడకుండా. యూజువల్గా ఎవరినైనా కూర్చోబెడితే చాలా ప్రోబ్ చేయాలి. యాజ్ నాట్ బికాస్ యూర్ హియర్ యునో ఐ థింక్ యూ నో మీ, ఐఎమ్ నాట్ గోయింగ్ టు జస్ట్ టాక్ రబిష్. యువర్ ప్రొడక్షన్ ఫర్ నేను మీకు తెలుసా ఇస్ ద ఫస్ట్ అండ్ ద లాస్ట్ ప్రొడక్షన్ దట్ ఇట్స్ లైక్ ఫ్యామిలీ ఫర్ మీ. మై మామ్ డిన్ కమ్, యూ నో మై మామ్ కమ్స్ విత్ మీ ఫర్ ఎవ్రీ ఫిల్మ్. షీ డిన్ కమ్ విత్ మీ ఫర్ యువర్ ఫిల్మ్. షీ వాస్ లైక్ దేర్ కూల్, దేర్ నైస్ పీపుల్, దేర్ అ ఫ్యామిలీ, యూ డోంట్ గెట్ టు సీ దాట్. సో ఐ థ్యాంక్ యూ ఫర్ హ్యావింగ్ మీ ఇన్ దట్ ఫిల్మ్ అండ్ ట్రీటింగ్ మీ సో వెల్. రియలీ టు ఐ నెవర్ సెడ్ ఇట్ టు యూ బికాస్ ఐఎమ్ నాట్ వెరీ ఎక్స్ప్రెసివ్, బట్ యా. మా నాన్న మాకు నేర్పించింది అదే, యూనో పేరు అనేది లైఫ్ లాంగ్ ఉంటుంది, సినిమా అనేది వచ్చి వెళ్ళిపోతుంది అని. సో మాతో వర్క్ చేసిన అందరూ దే వాంట్ టు వర్క్ అగైన్, యూనో విష్ణుతో కానీ మనోజ్తో కానీ. ఐ హ్యావ్ ర్యాపిడ్ ఫైర్ క్వశ్చన్స్ ఫర్ యూ. ఫేవరెట్ ఫిల్మ్ నేను మీకు తెలుసా, సింహ? నేను మీకు తెలుసా. బోయపాటి శ్రీను ఆర్ కరుణాకర్? ఓన్లీ వన్. దీస్ క్వశ్చన్స్ ఆర్ టు మేక్ యూ అన్కంఫర్టబుల్. కరుణాకరన్. లక్కీ ఆర్ ఉల్లాసంగా ఉత్సాహంగా? లక్కీ. మనోజ్ ఆర్ సుశాంత్? మనోజ్. గాట్ ఇట్. యూజువల్గా ఓ దట్స్ ఇట్ దట్స్ ఇట్ కాదు, నా షోలో ఎవరైనా వస్తే వాళ్ళ దగ్గర నుంచి ఒక వస్తువు తీసుకొని ఆక్షన్లో పెట్టి ఆ ఆక్షన్లో వచ్చే డబ్బులు ఛారిటీకి ఇస్తున్నాను. నేను నీకు ముందు చెప్పలేదు బట్ ఐ విష్. థ్యాంక్ యూ, బ్యూటిఫుల్. మీరు ఈ బ్రేస్లెట్ మీ సొంతం చేసుకోవాలనుకుంటే కింద స్క్రోల్ అవుతున్న నంబర్కి మీ బిడ్ని ఎస్ఎంఎస్ చేయండి. నా షోకి వచ్చినందుకు యూ హ్యావ్ అ కాఫీ కప్ దట్ సేస్ ఇస్ ఇట్ పింక్. Yes, it is. అందం, ఐశ్వర్యం, బ్రహ్మాండమైన మోడలింగ్ కెరియర్, మిస్సెస్ ఇండియా కిరీటం, ఇవన్నీ ఉన్నా తన మంచి మనసు మటుకు ఏవి మార్చలేదు. తనకి ఇన్ని టైటిల్స్ విన్ అయినా కూడా, తను ఎన్నో సోషల్ సర్వీస్ యాక్టివిటీస్లో పాల్గొంటున్న సక్సెస్ఫుల్ మోడల్, ఫ్యాషన్ డిజైనర్. ప్లీజ్ వెల్కమ్ శిల్పారెడ్డి. I love come. What you're wearing. Thank you, ni creation. Come sit. Beautiful sari. Thank you. Ni design ena? Obviously. Yemo show kostunte vere edaina iskochaemo. I want to promote myself now to do more business. Very nice. Congratulations. For chala recent gane you became a mother. Yes, yes, yeah. Thank you, Lakshmi. Oh, you're very welcome. Deva. What a beautiful son.
యూ నో సంబడి నీలాంటి లైఫ్ స్టైల్ ఉన్న అమ్మాయికి యాజ్ అ మోడల్, పెళ్లికి ముందు మోడల్, పెళ్ళైన తర్వాత మోడల్, ఇప్పుడు ఒక మదర్ అండ్ యూ స్టిల్ వర్కింగ్ ఫ్యాషన్ డిజైనర్, అసలు నీ లిస్ట్ చూస్తే నాన్ స్టాప్ పుట్టినప్పుడే అలా ఒక టీఆర్తో పుట్టినట్టు అనిపిస్తుంది. హై స్కూల్ లో కూడా యు వన్ అంట కదా కీస్, మిస్ స్కూల్ లైక్ మిస్ కీస్, సో మిస్ కీస్ అంట, తర్వాత యాక్చువల్లీ కస్తూరిబా ఆల్సో, మిస్ కస్తూరిబా, తర్వాత మిసెస్ మిస్ ఏపీ, ఇండియా Canada finalist. I was in Canada, so akkada kuda enduku miss cheyadamani akkada kuda I joined one of the contests. Oh wow. And then Gladrags Mrs. India 2004, right. Kingfisher calendar model. Sachchi bothara janalu asla, so yeah, people thought I was crazy to do something like that. That too after marriage, pellain tarvata, pellain tarvata. And now model and a fashion designer ippudu and a mother. ఎలా బ్యాలెన్స్ చేస్తావు నీ కెరియర్ మొత్తం? ఇప్పుడు టైం మేనేజ్మెంట్ ఇప్పుడు నీకు వర్క్ ఎక్కువ ఉందనుకో ఫినిష్ అయిపోవాలి, బట్ నీ టైం మేనేజ్మెంట్ అనేది నీకు 6 తర్వాత నువ్వు వర్క్ చేయవు అనుకుంటావు, బట్ పని ఉంది నీకు, ఎలా మేనేజ్ చేస్తావు? నో 6 అంటే 6, యా దట్స్ ఇట్. అంటే నెక్స్ట్ డే నేను 1 hour ఎర్లీగా మెలుకొని దెన్ ఐ ప్లాన్ నెక్స్ట్ డే అనమాట. పెళ్ళైన తర్వాత యూజువల్గా ఉమెన్ మన సౌత్ ఇండియాలో ఎస్పెషలీ ఆ పెళ్ళైపోయింది కదా అని బాడీలో వదిలేసుకోవడం, పెళ్ళికి ముందు ఎంత అందంగా ఉన్నావు, పెళ్ళైన తర్వాత 6 నెలలకే ఎంతంత లావల్ అయిపోవడం. టు బి ఆనెస్ట్ పేరెంట్స్ కూడా వెన్ యూర్ ఈటింగ్ సంథింగ్, పెళ్ళి అయ్యేంత వరకు ఇద్దినద్దమ్మా లావ్ అవుతావు అప్పటికే చెప్తారు, కానీ పెళ్ళైన తర్వాత అదే మాట చెప్పరు మళ్ళీ. ఇట్స్ ద హోల్ ఎజెండా ఇస్ టు గెట్ మ్యారీడ్, అంటే ఒక అబ్బాయి దొరికి పెళ్ళైన తర్వాత ఇంకా దాని తర్వాత యూ కెన్ డూ వాట్ ఎవర్, ఆ యాటిట్యూడ్ అనేది మారాలి. నీకు న్యూట్రిషన్ మీద, నువ్వు న్యూట్రిషన్ గురించి రాస్తావు చదువుతావు, అండ్ యువర్ ఏ న్యూట్రిషనిస్ట్ యువర్ సెల్ఫ్, అండ్ కాలమ్స్ కూడా చాలా పేపర్స్లో మ్యాగజైన్స్లో రాస్తావు, నీ కెరియర్ గురించి ఒక చిన్న క్లిప్పింగ్ లాంటిది ఒకటి తయారు చేయించాం. ఓ రియలీ? చూద్దా. మై గాడ్, క్లిప్పింగ్స్ ప్లీజ్. సికింద్రాబాద్లో క్రమశిక్షణ కట్టుబాట్లు గల కుటుంబంలో జన్మించారు శిల్పారెడ్డి. చిన్నప్పటి నుంచి ఆమె ఆత్మవిశ్వాసం ఆమె లక్ష్యాలకు తోడుగా నిలిచింది. ఆడపిల్లను బయటికి పంపడానికి సహజంగా తల్లిదండ్రులకు ఉండే భయంతో శిల్పారెడ్డి తల్లిదండ్రులు ఆమెకు అడ్డు చెబుతున్నా వారికి తన లక్ష్యాలను ఖచ్చితంగా వివరించి ముందడుగు వేశారు. ఇంటర్మీడియట్ పూర్తయిన తరువాత టొరంటోలో తనకిష్టమైన ఫ్యాషన్ టెక్నాలజీ కోర్సు పూర్తి చేశారు. 1998లో మిస్ ఆంధ్రా పోటీల్లో పాల్గొని మిస్ ఆంధ్రాగా ఎంపికయ్యారు. తర్వాత మోడలింగ్ రంగంలో రాణిస్తూ మిస్ ఇండియా పోటీలకు సిద్ధమవుతుండగా పెద్దవాళ్లు పెళ్లి సంబంధం చూడటంతో వద్దంటూనే పెళ్లి కొడుకు వ్యక్తిత్వం నచ్చడంతో పెళ్లి చేసుకుని మిస్ ఇండియా పోటీలకు దూరమయ్యారు. కాని భర్త ప్రోత్సాహంతో 2005లో మిస్ట్రెస్ ఇండియా పోటీల్లో పాల్గొని కిరీటం దక్కించుకున్నారు శిల్పారెడ్డి. 2006లో కింగ్ఫిషర్ క్యాలెండర్ గర్ల్గా ఎంపికయ్యి సంచలనం సృష్టించారు. ప్రస్తుతం రోష్ని అనే సోషల్ ఆర్గనైజేషన్లో యాక్టివ్గా పాల్గొంటూ నేటి మహిళల ఆత్మవిశ్వాసానికి మానవీయతకి ప్రతీకగా నిలిచారు శిల్పారెడ్డి. Where did you manage to get these pictures? Itla, I mean, where do you get this from? Anduke denni Lakshmi show annaru. Lakshmi, you're wonderful. My God, it's such a surprise and a pleasant surprise. So, mem breakfast ki tinalante పెసరట్టు మంచిది అన్నిటికంటే అంటారా? అవునా, పెసరట్టులో ఆయిల్ చాలా పడుతుంది, సో దాన్ని మైండ్లో పెట్టుకుని వాట్ ఐ డూ అంటే నేనేం చేశాను, అగైన్ బాయిల్ హాఫ్ అండ్ దెన్ అంటే కొంచెం నూనె వేసుకొని దాన్ని కాల్చుకోవాలి. అండ్ నూనెలో కూడా ఇన్ని రకాలు ఉంటాయి, సన్ఫ్లవర్, కార్న్ ఫ్లవర్, ఐ మీన్ కార్న్, వెజిటబుల్, ఏది అన్నిటికంటే ఎక్కువ? సీ ద ఫ్యాట్ కంటెంట్ అన్నిట్లో సేమ్, కానీ గుడ్నెస్ అనేది గ్రౌండ్ నట్ ఆయిల్లో ఉంటుంది అండ్ ఆలివ్ ఆయిల్లో ఎక్కువగా ఉంటుంది. అండ్ ఆల్సో నువ్వుల నూనె. సో స్టార్ట్ ఆఫ్ ఫ్రమ్ బ్రేక్ఫాస్ట్, బ్రౌన్ రవ ఉప్మా. బ్రౌన్ రవ ఉప్మాలో వెజిటబుల్స్ ఎక్కువ, ఉప్మా తక్కువ వేసుకున్నప్పుడు న్యూట్రిషన్ వాల్యూ పెరుగుతుంది. అది కూడా అగైన్ హాఫ్ వెజిటబుల్స్ని బాయిల్ చేసుకుని దాని తర్వాత ఉప్మాలో కలుపుకుంటే దాని పోషణ పోకుండా రీటైన్ అయి ఉంటుంది అండ్ యూ ఫీల్ ఫుల్ ఆఫ్ అ లాంగర్. దెన్ అంటే ఎగ్స్ తినే వాళ్ళకి ఆమ్లెట్ వైట్ ఈజ్ అ వెరీ గుడ్ బ్రేక్ఫాస్ట్. ఒక పుల్కాతోని అండ్ ఓట్స్, ఇప్పుడు ఓట్స్ ఎక్కడంటే ఎక్కడ అన్ని సూపర్ మార్కెట్లో దొరుకుతున్నాయి. ఓట్స్ అగైన్ ఓట్స్లో డ్రై ఫ్రూట్స్ యాడ్ చేసుకుంటే బ్యాలెన్సింగ్ ఇట్ అనమాట, అంటే గుడ్ ఫ్యాట్ ఓట్స్ ఏమో ఫైబర్, కార్బోహైడ్రేట్స్, అగైన్ మిల్క్, ఫుల్ ఫ్యాట్ మిల్క్ కాకుండా స్కిమ్ మిల్క్, షుగర్ కాకుండా బ్రౌన్ షుగర్. సో బెల్లం కూడా చాలా మంచిది, ఎగ్జాక్ట్లీ, లాట్ ఆఫ్ ఐరన్ అండ్ కాల్షియం.
సో యాక్చువల్లీ స్టార్ట్ ఒకవేళ హెల్దీ లివింగ్ స్టార్ట్ చేయాలనుకుంటే సబ్స్టిట్యూషన్ అనేది నేర్చుకోవాలి మనం. బ్రెడ్ కొనుక్కునే బదులు పుల్కా, వైట్ షుగర్ బదులు బ్రౌన్ షుగర్, దెన్ వైట్ రైస్ బదులు ఒకే దగ్గర దొరికేటివి, యూ జస్ట్ హావ్ టు చూజ్. వైట్ రైస్ బదులు బ్రౌన్ రైస్ అంతే అంటారు కదా, వైట్ కలర్ లో ఉండేది ఏది తినద్దు, రీఫైండ్ షుగర్, మైదా మైదా రైస్ రైస్ వైట్ కలర్ వైట్ కలర్ షుడ్ బి అవాయిడెడ్. ఎందుకంటే దాంట్లోంచి న్యూట్రిషన్ అంతా స్ట్రిప్ చేసేసి ఆ ఫామ్ మనం తీసుకుంటే దిస్ నథింగ్, లైక్ తిన్నా కూడా వేస్ట్, అసలు ఇస్ డూయింగ్ నథింగ్ అదర్ దాన్ ఇట్లా షుగర్ అవన్నీ వ్యాధులు వస్తాయి కానీ, బట్ న్యూట్రిషన్ వాల్యూ జీరో. సో ఇట్లా సబ్స్టిట్యూట్ చేసుకుంటా ఆలోచించి మనం వండుకొని తింటే కనుక వన్ డే ఓన్లీ వన్ ఫుల్ బౌల్ ఆఫ్ ఫ్రూట్స్, అంటే అన్ని రకాల ఫ్రూట్స్ కట్ చేసి కొంచెం తేనె వేసుకొని తినండి, యూ ఫీల్ ఫుల్ ఫర్ సో లాంగ్. సో దట్స్ ద బ్రేక్ఫాస్ట్ పార్ట్, దట్స్ అ లాట్ ఆఫ్ చాయిస్. సో ఫైవ్ సిక్స్ రైట్ దేర్. సో రోజు ఒకటి తింటే మీరు ఇట్స్ ఫన్. అండ్ మళ్ళీ మధ్యలో లంచ్ కంటే ముందర మధ్యలో ఒకవేళ ఆకలి అయితే కనుక ఒక యాపిలో ఒక బనానానో ఒక స్మాల్, ఇప్పుడు సోయా మిల్క్ అని ఎక్కడంటే అక్కడ దొరుకుతున్నాయి, ఒక సోయా మిల్క్ మీతో క్యారీ చేసుకుంటే నువ్వులుండవు వెరీ గుడ్ ఫర్ విమెన్, బికాజ్ వన్ టూ గ్లాసెస్ ఆఫ్ మిల్క్లో ఉండే క్యాల్షియం వన్ స్మాల్ నువ్వులుండలో ఉంటుంది, అది చాలామందికి తెలీదు. సో మిల్క్ తీసుకుంటే ఫ్యాట్ అవుతారు అనుకున్న వాళ్ళు నువ్వులుండే ఒకటి లేదా రెండు డేలో తింటే విమెన్కి చాలా మంచిది. లంచ్ అగైన్ యూనో స్టార్ట్ ఆఫ్ విత్ పుల్కా అండ్ ఒక్క వెజిటబుల్ ఏదన్నా ఒకటి, దెన్ బ్రౌన్ రైస్ ఒక కప్పుడు మాత్రమే, పెరుగు కూడా స్కిమ్డ్ మిల్క్తోని మాత్రమే, అండ్ మసాలా గ్రేవీ ఇట్లా రసం అవన్నీ అవాయిడ్ చేస్తే మంచిది. సో అవన్నీ ఆలోచించి యూ హ్యావ్ టు జస్ట్ పుట్ ఎ లిటిల్ బిట్ ఆఫ్ థాట్, అంటే కొంచెం పెరుగు చాలా మంచిది అంటారు కదా ఫర్ ది స్టమక్ యాసిడోఫిలస్, అంటే మన పేగుల చుట్టూ లైనింగ్ ని కాపాడుతుంది. ఓకే, యూజువల్లీ ఇట్ గెట్స్ డ్యామేజ్ విత్ స్పైసీ ఫుడ్ అండ్ ఆయిల్ అండ్ ఆల్ దాట్. సో పెరుగు కైండ్ ఆఫ్ కోట్స్ అండ్ ఇట్స్ గుడ్ బ్యాక్టీరియా ఫర్ యువర్ ఇంటెస్టైన్స్ అండ్ స్టమక్ అన్నమాట. దెన్ స్వీట్ అగైన్ తినాలనుకుంటే నువ్వులుండ, దట్స్ ఇట్. ఆర్ లేకపోతే అప్పుడప్పుడు నేను స్వీట్ తినాలనుకుంటే చపాతీ పైన కొంచెం నెయ్యి వేసుకొని బ్రౌన్ షుగర్ వేసుకొని తింటాను, దట్స్ మై డెజర్ట్. సో యూ హ్యావ్ టు ఆల్వేస్ ఫైండ్ ఆప్షన్స్, సబ్స్టిట్యూషన్స్ అనమాట. దెన్ డిన్నర్ షుడ్ బి ద లైటెస్ట్, అన్నిటికంటే లైట్ డిన్నర్ తినాలి, ఎందుకంటే బాడీ అంటే తినగానే పడుకుంటాం కాబట్టి మనం పని చేసి దాన్ని ఖర్చు చేసేది ఏమి ఉండదు మనం తిన్న ఫుడ్ని. సో అప్పుడు తక్కువగా తింటే ఇట్ విల్ బి లైట్ అండ్ నెక్స్ట్ డే మార్నింగ్ చురుగ్గా విల్ వేకప్. నీ గురించి ఇంకొకరు ఎవరో ఒక క్లిప్ ఇచ్చారు చూద్దామా? ఓకే, ఓ గాడ్, ఐ యామ్ ఇన్ ఫర్ సర్ప్రైజెస్. హాయ్ చిన్నా, బిగ్ హాయ్ ఫ్రమ్ ఆల్ ఆఫ్ us. మామ్ డాడ్ అందరూ ఉన్నారు ఇక్కడ. అండ్ వి నో దట్ యు ఆర్ ఆన్ ద షో. ప్రతి దివాళీకి ఐ యామ్ లైక్ రియలీ మిస్సింగ్ యూ, బికాజ్ రిమెంబర్ ద వే వి యూజ్ టు స్నీక్ అవుట్ ఫ్రమ్ ద హౌస్ దివాళీ అందరు సెలబ్రేట్ చేసుకున్నాక పడుకునే టైంకి గోడలు దూకేసి పక్క ప్లాట్ లో కాల్చే వాళ్ళం టిల్ 5, అండ్ డాడ్ యూస్ టు వేకప్ అండ్ స్కోల్డ్ us, బట్ ఆ స్కోల్డింగ్ కూడా మంచిదే. ఐ యూస్ టు బి అ సైలెంట్ షై గై వెన్ ఐ వాస్ స్మాల్, అండ్ నాకు ఎవరన్నా ఎదురీయడం అది అలా రాకపోయినప్పుడు యూ షుడ్ లైక్ నువ్వే మధ్యలోకి వచ్చేసి ఎందుకు అలా అనుకుంటున్నారు, దిస్ ఫెలో ఈజ్ ఇంట్రెస్టెడ్ ఇన్ దాట్ అండ్ హీ కెన్ డూ దిస్ ఇన్ ది ఫ్యూచర్ అది అనేసి లైక్ like all these things when I recollected they make me happy that I have got a very good sister like you and I'm really proud. నేను నుంచి చాలా నేర్చుకున్నాను, ఇంకా నేర్చుకుంటాను కూడా. అండ్ హోప్ ఐల్ బి అప్ టు యువర్ మార్క్ ఇన్ మై కెరియర్ ఆల్సో. ఓకే, స్మైల్స్ యువర్ బ్రో సమ్రాట్. ఓ థ్యాంక్ యూ, యూ మేడ్ మీ క్రై. మన బ్రదర్ నెవర్ షేర్డ్, అంటే ఇంత ఓపెన్ గా నాకు ఏం చెప్పలేదు. ఓ గాడ్, ఇట్స్ సో టచ్చి. థ్యాంక్ యూ లక్ష్మి, ఐ హావ్ టు లైక్ రియల్లీ హగ్ యూ ఫర్ దట్. హగ్ ఫస్ట్. రోషిణి అనే ఆర్గనైజేషన్ లో నువ్వు యాక్టివ్ మెంబర్ గా పనిచేస్తున్నావు, దాని గురించి కొంచెం చెప్తావా? అంటే మెంటలీ డిస్టర్బ్డ్ సూసైడల్ వాళ్ళకి it's for everybody mentally yeah. disturbed and suicidal tendencies unna valiki oka helping hand ante oka crying shoulder is Roshni. 10th standard lo marks raapothe anta nen chachipothan inka naaku life em undi inka ane mentality lo manam perugutunnam because education meeda so much stress undi manaki you know and I know ilanti organizations run cheyadam kuda chaala kashtam.
సో నువ్వు ఈరోజు వస్తున్నావని రోష్ని ఆర్గనైజేషన్కి లక్ష్మి టాక్ షో తరఫున అండ్ తెలుగు వన్ ఫౌండేషన్ యుఎస్ఏ నుంచి ఒక ట్రస్టీ వచ్చి ఒక మినిమల్ అమౌంట్ ఇవ్వాలనుకున్నారు. సో ప్లీజ్ వెల్కమ్ రవి కోనేర్ గారిని. Thank you for coming on my show, Shilpa Reddy. Thank you so much. That's a check for 25,000 rupees. Oh, wow. Thank you so much. That's so kind of you. Thank you. Lakshmi, I need another hug for this. One more. Such a lovely lady you are. My so, God. So, 25,000. Unko 25 mandi naina save chestunna nenu aashistu. Thank you so much for coming on my show. I'm getting goosebumps. God, really. Thank you. Thank you. Okay, let's do a little autograph there. Yeah. ఇంతసేపు శిల్పాతోటి న్యూట్రిషియస్గా ఎలా తినాలి, హెల్తీగా ఎలా ఉండాలి అని నేర్చుకున్నాం. కానీ ఆల్రెడీ ఒబీస్ అయిపోయిన వాళ్ళు, అయ్యో ఇప్పుడు ఎలాగా, మేము ఎలా తగ్గేది, ఇంత వెయిట్ ఎలా లూజ్ చేసేది అనుకునే వాళ్ళకి మనకు ఒకటే ఒకటి ఈ మధ్య గుర్తు వస్తుంది, లైపోసక్షన్. అసలు లైపోసక్షన్ అంటే ఏంటి, అందరూ చేయించుకోగలుగుతామా అనేది చాలా క్వశ్చన్స్ అందరిలోనూ ఉన్నాయి. అందుకే లైపోసక్షన్ అనే దాంట్లో చాలా స్పెషలిస్ట్ డాక్టర్ శ్రీనివాస్ గారిని, లేజర్ అండ్ స్కిన్ కేర్ ట్రీట్మెంట్స్లో స్పెషలిస్ట్ డాక్టర్ శైలజ గారిని ఇద్దరిని నా షోకి ఆహ్వానిస్తున్నాను. వెల్కమ్ టు మై షో. వెల్కమ్ టు మై షో. హౌ ఆర్ యు? వెరీ వెరీ వెల్. థ్యాంక్ యూ సో మచ్, లాస్ట్ మినిట్లో అనుకున్నా కానీ మీరు టక్కన వచ్చినందుకు. ఇంతకుముందే మేము శిల్పాతో మాట్లాడాం, యూనో షీఈస్ అ న్యూట్రిషనిస్ట్ అండ్, కానీ చాలామందికి ఆ లాంగ్వేజ్ తెలీదు, న్యూట్రిషన్ అంటే ఏంటో తెలీదు, ఫిట్నెస్ అంటే ఏంటో తెలీదు. అది తెలియకుండా చాలా లావు అయిపోయి ఇంకా కాలు నొప్పులు వచ్చేసి చేతుల నొప్పులు వచ్చేసిన వాళ్ళకి తగ్గాలని ఉంటుంది కానీ వాళ్ళ బాడీ పర్మిట్ చేయలేదు. ఇప్పుడు ఇండస్ట్రీలో కూడా ఎక్కువ అయిపోయింది టక్కనంటే లైపోసాక్షన్, ఈ సినిమాకి ఆసనం ఏం, వా 2 మంత్స్లో ఇంత తగ్గేవాడిని తీరా చూస్తేయారంటే డాక్టర్ శ్రీనివాస్ బ్యాడ్జ్ స్టాంప్ ఉంది అనక పేర్లు వద్దు, అందరికీ తెలిసిందే. బట్ ఐ నో యూఆర్ నాట్ అలౌడ్ టు సే ఇట్ ఆల్సో, బట్ అసలు లైపోసాక్షన్ అంటే ఏంటి, లైపోసాక్షన్ దాని మీద నాకు చాలా క్వశ్చన్స్ ఉన్నాయి. సో నేను ఒక పేషెంట్ని అనుకోండి మీకు, సో నేను అడిగే క్వశ్చన్స్ కి మీరు ఆన్సర్స్ చెప్తే నాకు చూసే నా ఆడియన్స్ కూడా మీ ద్వారా వాళ్ళు మీ దగ్గరికి రాలేకపోయినా ఒక మంచి క్లియర్ అండర్స్టాండింగ్ వస్తుందని నమ్ముతూ మిమ్మల్ని దానికోసం అని పిలిచానండి. లైపోసక్షన్ అంటే బేసిక్గా ఫ్యాట్ రిమూవల్. ఫ్యాట్ రిమూవల్ అంటే అర్థం ఏంటంటే అందరూ అనుకుంటారు దీంతో మనం వెయిట్ తగ్గిపోవచ్చు అని, బట్ కరెక్ట్గా మెడికల్ లిటరేచర్ ప్రకారం మాట్లాడితే కనుక దీంతో మనకు ఒక షేప్ వస్తుంది. అంటే లావుగా ఉన్న వాళ్ళు ఫ్యాట్ కొవ్వును మాత్రం తీస్తారు? కొవ్వును మాత్రం తీస్తాం. ఆ కొవ్వును తీయటం ఏంటంటే మనం చిన్న రంధ్రాల ద్వారా కొంత సెలైన్ అని దాంట్లో కొంత మెడికేషన్ వేసి కొంత బ్లడ్ లాస్ తక్కువగా ఉండేటట్టు లిమిట్ చేసి ఆ ఫ్యాట్ కొంచెం లిక్విఫై లాగా అయిన తర్వాత దాన్ని ఒక సక్షన్ మెషిన్కి కనెక్షన్ ఇచ్చి క్యాన్లాస్ ద్వారా మనం ఆ ఫ్యాట్ని క్రమక్రమంగా కొంత కొంత షేప్లో తీస్తాం అన్నమాట. పూర్తిగా ఫ్యాట్ తీయటం అనేది అసలు ఎవరిలో జరగదు. అంటే జీరో ఫ్యాట్గా మనం మొత్తం ఫ్యాట్ లాగేయటం అనేది ఎవరిలోనూ జరగదు. వీ నీడ్ టు హ్యావ్ సమ్ అమౌంట్ ఆఫ్ ఫ్యాట్ బికాజ్ ద బాడీ షేప్ అనేది మనకి ఫ్యాట్ లేయర్ మూలాన వస్తుంది. ఇప్పుడు మనకు ముక్కు కళ్ళు ఎలా మన పోలికలు తల్లిదండ్రుల నుంచి వస్తాయో మన ఫ్యాట్ లేయర్ కూడా మన తల్లిదండ్రుల నుంచే వస్తుంది. ఫ్యాట్ లేయర్ ఎందుకు, గుండె కూడా మన తల్లిదండ్రుల నుంచే. తండ్రికి గుండె నొప్పి గుండె జబ్బు ఉందంటే మీకు వచ్చే ఛాన్స్ ఉందని చెప్తాం, బీపీ ఉందంటే వచ్చే ఛాన్స్ ఉందని చెప్తాం. అదే మాదిరిగా మన ఈ ఫ్యాట్ లేయర్ కూడా వాళ్ళ నుంచే వస్తుంది. కాకపోతే దీన్ని మన ఫిజికల్ యాక్టివిటీ మన ఈటిలతోటి మనం ఎలా మెయింటైన్ చేస్తున్నాం అనేది కొంత కంట్రిబ్యూషన్ కూడా ఉంటుంది. సో ఈ ఫ్యాట్ లేయర్ని మనం తగ్గించడం ద్వారా ప్రాపర్ షేప్ ఇచ్చి వాళ్ళలో దాగి ఉన్న ఆ రుగ్మతానాలు మరి దాన్ని మనం బ్లాక్ చేసి పాజిటివ్ యాటిట్యూడ్లోకి వచ్చేటట్టు చేయడం జరుగుతుంది. లైపోసక్షన్ చేయించుకుంటే వెయిట్ ఎలాగో మళ్ళీ వెయిట్ పుట్టాన్ చేస్తాను అంటున్నారు నిజమా? మన తిండిని బట్టి కానివ్వండి, లేదా మన ఎక్సర్సైజ్ని బట్టి కానివ్వండి, లేదా ఇందాక చెప్పిన ఆరోగ్యం సూత్రాల్లో కానీ, ఆర్ డిసీజ్ రిలేటెడ్ లైక్ ఎండోక్రైన్స్ ఆర్ హార్మోనల్ ఇంబ్యాలెన్సెస్. అది
లైపోసాక్షన్ అనేది ఎంత ఎక్స్పెన్సివ్ అండి? కొన్ని లక్షల్లోకి వెళ్తుందా, లేకపోతే మీరు ఒక్కొక్క పార్ట్ పార్ట్ సుమారుగా ఒక 30-50 సంథింగ్ లైక్ దట్ ఆ రేంజ్ లో ఉంటుందమ్మా. 1000s క్లియర్ చేసుకో. అండ్ ఐ వుడ్ లైక్ టు యాడ్ వన్ మోర్ పాయింట్ టు యువర్ ప్రీవియస్ దిస్ వన్. అంటే ఇప్పుడు ప్రపంచంలో అత్యంత వ్యసనం ఏంటో తెలుసమ్మా? లేదు, కాంప్లిమెంట్ పక్క వాళ్ళ చేత పొగిడించుకోవడం. అంటే నువ్వు అందంగా ఉన్నావమ్మా, ఆర్ ఓ యూఆర్ రియల్లీ 35, ఓ యూఆర్ నువ్వు జస్ట్ ఒక పాతికేళ్ళ పిల్లలాగా కనపడుతున్నావమ్మా, లేదు నీకు నీకు ఇంత పెద్ద పిల్లలు ఉన్నారా, మేము అసలు అనుకోలేదే నీకు మొన్నే పెళ్ళి అయ్యి ఉంటుంది అనుకున్నాము అనే ఇట్లాంటి. అట్లాగే మగాళ్ళలో కూడా మనం ఒకళ్ళు పొగిడితే 10 మందితో పొగిడించుకోవాలని ఉంటుంది, 10 మంది పొగిడితే 1 మంత్తో పొగిడించుకోవాలని ఉంటుంది. సో అందుకని ఏంటంటే ఈ ఎక్సర్సైజ్ ఆర్ డైట్ కానీ ఇవన్నీ మోర్ ప్రిసైజ్గా ఫాలో అవుతాం. లైపోసాక్షన్ చేయించుకున్నాక ఎన్ని రోజులు హాస్పిటల్లో ఉండాలండి? మాక్సిమం 48 అవర్స్ ఆఫ్టర్ ద సర్జరీ అయిపోయిన తర్వాత 2 రోజులు బెడ్ రెస్ట్ ఇస్తానమ్మా. సో ఈ 2 రోజులు ఏంటంటే బ్యాండేజెస్ కట్టి మంచం మీద పడుకోబెట్టి ఓన్లీ కాళ్ళు ఆడించడం ఇట్లాంటివి చేయటం అవి చెప్తాం హాస్పిటల్లో. సో 2 డేస్ అయిపోయిన తర్వాత వీల్ గివ్ దెమ్ ఎ జాకెట్, కంప్రెషన్ గార్మెంట్ అంటారు, అంటే ఒక టైట్గా ఉండే డ్రెస్ లాంటిది. ఆ డ్రెస్ వేసి విల్ లెట్ దెమ్ వాక్ అండ్ గో టు ద టాయిలెట్ అండ్ ఆల్ దీస్ థింగ్స్. ఇప్పుడు ఓన్లీ థైస్ అనుకోండి, ఓన్లీ హ్యాండ్స్, సో యూ డోంట్ నీడ్ టు స్టే బ్యాక్ ఇన్ ద హాస్పిటల్. కాంప్లికేషన్స్ ఎక్కడ వస్తాయంటే మీరు అప్పుడప్పుడు వినే ఉంటారు, పలానా వాళ్ళు చనిపోయారు అలా లైపోసెక్షన్ చేయించుకుని. ఎందుకు చనిపోతారంటే మన ప్రాపర్ ఇవాల్యుయేషన్ పేషెంట్ని, పేషెంట్కి ఏమైనా ప్రాబ్లమ్స్ ఉన్నాయా, అదర్ ప్రాబ్లమ్స్, థైరాయిడ్ ఉందా, థైరాయిడ్ ఉన్న పేషెంట్లో ఆపరేట్ చేశాను ఎనస్థీషియా నుంచి బయటకు రారు. సో అలాంటివన్నీ థరోగా ఇవాల్యుయేట్ చేసుకుని పేషెంట్ ఫిట్ అయితేనే మనం లైపోసెక్షన్ తీసుకెళ్తాం. లేదు అంటే కనుక వీ డోంట్ టేక్ దెమ్ అనమాట. నేను ఎప్పుడు చెప్తుంటాను, నన్ను అడుగుతారు పేషెంట్స్, మేడం లైపోసెక్షన్కి ఏమన్నా సైడ్ ఎఫెక్ట్స్ ఉన్నాయా అండి అంటే, ఒకే ఒక్క సైడ్ ఎఫెక్ట్ మా మనీ, అది కనుక ఉంటే కనుక అబ్సల్యూట్గా అసలు నో ప్రాబ్లం. మీరు సర్జరీస్లో ఫేమస్ లైక్ లైపోసాక్షన్, టమీ టక్, అలాంటి సర్జరీస్లో యు ఆర్ మచ్ మోర్ పాపులర్. రైనోప్లాస్టీ, రైనోప్లాస్టీ ఆర్ నా ముక్కు, మా నాన్న ముక్కు వచ్చింది నా పర్ఫెక్ట్. విష్ణు మనోజ్ అదే అంటుంటాను, నేను మీ ఇద్దరి కంటే నేనే బాగుంటాను రా, మా నాన్న ముక్కు వచ్చింది మీ ఇద్దరికి రాలేదు. ఫీచర్స్ కూడా మోస్ట్ ఆఫ్ డాడీ లాగా ఉంటాను అన్నారు. దట్ ఈస్ ద బెస్ట్ కాంప్లిమెంట్ నాకు కూడా, నాన్నలాగా ఉన్నామంటే అవునా అండి. థ్యాంక్ యూ. ఇప్పుడు లేజర్ ట్రీట్మెంట్స్ అనేది అది ఇప్పుడు వెళ్ళి గబక్కన చేయించుకొని వచ్చేయచ్చు కదా? అంటే వీ హ్యావ్ డిఫరెంట్ టైప్స్ ఆఫ్ లేజర్స్ అనమాట. సి ఇఫ్ యూ ఆర్ అబ్లేజివ్, యూ ఆర్ నాన్ అబ్లేజివ్. అబ్లేజివ్ అంటే ఏంటంటే యూ నీడ్ డౌన్ టైమ్, నాన్ అబ్లేజివ్ అంటే యూ డోంట్ నీడ్ డౌన్ టైమ్ అనమాట. డౌన్ టైమ్ అనేదంటే కొన్నిటికి 1-2 రోజులు 3 రోజులు ఏ టైం పడితే ఆ టైం, బికాజ్ నీ స్కిన్ కి అంటే చేయించుకుంటే చేపించుకున్న వెంటనే మీరు మనం వి కాంట్ గో అవుట్ అనమాట, బయటకి వెళ్ళడానికి లేదు. వాటిని అబ్లేజివ్ లేజర్స్ పెట్టుకుని బయటకి వెళ్ళాం కదా అలా అలా, బికాస్ యూ గెట్ బర్న్స్ అనమాట. ఓకే, సో వాటిని అబ్లేజివ్ లేజర్స్ అంటాము. నాన్ అబ్లేజివ్ లేజర్స్ వచ్చి యూ డోంట్ నీడ్ ఎనీ లైక్ యూ నో డౌన్ టైమ్. అండ్ నేను ఇందాక చెప్పినట్టు మనం ఇమీడియట్ గా చేపించుకుని లేజర్ ఈ రోజు ఈవినింగ్ చేపించుకుంటే టుమారో యూ కెన్ గో ఫర్ యువర్ వర్క్ అనమాట. ఇప్పుడు ఉండే మార్కెట్ లో ఉండే మంచి సోప్స్ ఏమంటి? ఎనీథింగ్ ఐ థింక్ ఐ వుడ్ ప్రిఫర్ ఆయిల్ బేస్డ్. ఓకే, ఆయిల్ బేస్డ్ ఏదైనా సరే. నెంబర్ 2 ఏంటంటే పిహెచ్ మన స్కిన్ పిహెచ్ వచ్చి అరౌండ్ 5-6 ఉంటుంది. సో ఇన్ బిట్వీన్ దట్ అరౌండ్ 5.5 పిహెచ్ ఉన్న సోప్లు అయితే గనక బెస్ట్ సోప్. మెడికల్ స్టోర్స్ లో కొనమంటున్నారు? ఓకే ఓకే ఓకే. ఒక చిన్న బ్రేక్ తీసుకుందామా? వెల్కమ్ బ్యాక్ టు కళామందిర్స్ ప్రేమతో మీ లక్ష్మి. సన్స్క్రీన్ అనేది చాలా ఇంపార్టెంట్ అంటారు. ఒక స్నానం చేశాక ఏది రాసుకున్నా రాసుకోకపోయినా సన్స్క్రీన్ అనేది రాసుకోవాలి, నిద్రపోయే ముందు కూడా రాసుకుంటే మంచిది అంటారు, అది ఎంతవరకు నిజమా? నిద్రపోయే ముందు అసలు అవసరం లేదు సన్స్క్రీన్. బట్ సన్స్క్రీన్, మాయిశ్చరైజర్స్ మనకు రెండు కళ్ళు ఎలాగో స్కిన్ కళ ఇట్స్ ఫుడ్ అనమాట. ఆ రెండు కూడా మాయిశ్చరైజర్ అనేది డ్రైగా ఉంది కదా, ఆయిలీగా ఉంది కదా అని క్రీమ్స్ రాయరు, బట్ దానికి దీనికి సంబంధం లేదు, అసలు సంబంధం లేదు. ఆయిలీనెస్ అనేది లోపల సెబేషియస్ గ్లాండ్స్ ఓవర్ సెక్రీషన్స్ వలన వస్తాయి. ఇప్పుడు మనకి మొక్క ఎండిపోతుంది, ఎండిపోతుంటే ఏం చేస్తాం, మనం నీరు పోస్తామా ఎరువేస్తామా? నీరే పోస్తాం కదా.
సో అలాగే సేమ్ మన స్కిన్కి కూడా నీరేంటంటే మాయిశ్చరైజింగ్ లోషన్స్ అనమాట. కంపల్సరీగా స్నానం అవ్వం కానీ తడి పొడిగా ఉన్నప్పుడే మాయిశ్చరైజర్ బాడీ అంతా పెట్టాలి. అలాగే మార్నింగ్ మనం వెళ్ళేటప్పుడు బయటకు వెళ్ళి స్నానం చేయంగానే మాయిశ్చరైజర్ పెట్టుకుని సన్స్క్రీన్ రాసుకోవడం అనేది కంపల్సరీ అనమాట. అది లేకుండా బయటకు వెళ్ళకూడదు. తర్వాత అనుకుంటారు చాలామంది సన్స్క్రీన్ పూసేసుకుందాం కదా, ఇంకా మనం ఎండ్లో ఎక్స్పోజ్ అవ్వచ్చు, ఎండ్లో తిరగవచ్చు, సన్స్క్రీన్ ఉందే అందుకు అనుకుంటారు అనమాట. కానీ విచ్ ఈజ్ నాట్ ట్రూ. సన్స్క్రీన్ ఈజ్ నాట్ ద పాస్పోర్ట్ టు ఎంటర్ ఇన్ టు సన్. ఇట్ గివ్స్ ఓన్లీ 2 hours ప్రొటెక్షన్. ఇప్పుడు ఏ మెషిన్ చూసినా ఫస్ట్ స్టాంప్, పెద్ద స్టాంప్ ఒకటి వేసేస్తారు ఎఫ్డిఏ అప్రూవ్డ్ అని. సో అది ఒకటి ఉంటే చాలా ఒక ట్రీట్మెంట్ చేయించుకోవడానికి. యా, గుడ్ క్వశ్చన్ అమ్మా. ఎఫ్డిఏ అప్రూవల్ అంటే ఏంటంటే ఇప్పుడు ఒక స్టాండర్డైజేషన్ ఇచ్చే ఆర్గనైజేషన్ అనమాట. అంటే ఏంటి, ఇప్పుడు ఈ మిషన్తో వాడటం ద్వారా సైడ్ ఎఫెక్ట్స్ లేవు. అంటే ఏంటి, మనం ఇది వాడితే కంట్లో డ్యామేజ్ అవుతుందనో, లేదంటే కనుక ఇంకొక ఆర్గాన్ దెబ్బతింటుందనో, లేదా ఇంకేదన్నా హెల్త్గా పరంగా ఏదన్నా నష్టపోతాము అనే ఇది లేదు. ఇది ఎఫ్డిఏ అప్రూవల్ ఉంది కాబట్టి ఇది 100% పనిచేస్తుంది, దీనికి ఎఫ్డిఏ అప్రూవల్ లేదు కాబట్టి ఇది పనిచేయదు అనేది లేదన్నమాట. ఎఫ్డిఏ అంటే ఏంటంకు? ఫుడ్ అండ్ డ్రగ్ అడ్మినిస్ట్రేషన్ అమ్మా. అండ్ ఇట్స్ బేస్డ్ ఇన్ ఇండియానా అమెరికానా? అమెరికన్. ఎఫ్డిఏ, ఈ 3 letters అనేది అమెరికన్ బేస్డ్ అడ్మినిస్ట్రేషన్. అదే అంటారు కదా అంకుల్, అమెరికాలో చాలా లేట్ గా వస్తుంది. ఫస్ట్ యూరోప్ లో అన్ని ఫస్ట్ ఏదైనా జర్మనీలో గానీ ఫార్మాసిటికల్ లాటిన్ అమెరికా అక్కడ నుంచి మీరు వచ్చారు. నెంబర్ 2 అమ్మా ఇప్పుడు నో, బట్ మన ఫార్మాసిటికల్స్ గానీ అవన్నీ ఫస్ట్ యూరోప్ లో స్టార్ట్ అయిన తర్వాత అక్కడ ఓకే అనుకున్నాక అమెరికాకి వెళ్ళి అమెరికన్, అమెరికా ఏంటంటే అక్కడ మార్కెటింగ్ అంత బాగుంటుంది కాబట్టి అందరికి వినిపిస్తుంది అనిపిస్తుంది. అంటే ఎఫ్డిఏ అనేది ఇట్ ఈస్ ఎ కైండ్ ఆఫ్ ఏ వన్ ఇంటర్నేషనల్ ఆర్గనైజేషన్ వేర్ ఎవ్రీబడి అగ్రీస్ విత్ దేర్ స్టాండర్డైజేషన్. బట్ ఎఫ్డిఏ అప్రూవల్, ఈ పలానా మిషన్కి ఎఫ్డిఏ అప్రూవల్ ఉందంటే దట్ డజంట్ మీన్ దట్ దట్ మిషన్ కెన్ బి యూజ్డ్ 100%. అంటే దానికి సైడ్ ఎఫెక్ట్స్ లేదు, వాడుకోవచ్చు. అంటే దాంతో రిజల్ట్ ఉంటుందా లేదా అనేది అది యూ హావ్ టు డిస్కస్ విత్ ది కన్సల్టెంట్ ఆర్ డాక్టర్ కానివ్వండి, టెక్నికల్ పర్సన్ తో మాట్లాడి ఓకే దీంతో ఇంత ఎఫెక్టివ్నెస్ ఉంటుంది, ఇంతవరకు జరుగుతుంది అనేది మనం అసెస్ చేసుకోవాలి. ఇట్ వాస్ వెరీ క్లియర్ బికాస్ ఈ క్వశ్చన్స్ నన్ను చాలా మంది అడుగుతారు. నాకు బేసిక్ ఇంట్రెస్ట్ యూనో, నేను ఉన్నా లేకపోయినా అంకుల్ ఇదన్నా నావునా అని ఫోన్ చేసి వస్తుంటాను నేను. బట్ యూనో ఇట్స్ అందరికీ తెలియడానికి, అందరూ వింటున్నారు చదువుతున్నారు, ఈ యాక్టర్ ఎలా చేయించుకున్నాడంట, ఆ హీరోయిన్ ఎలా చేయించుకుందంట అంటే అది ఎలా, యాక్సెసిబిలిటీ ఏంటి, లైపోసాక్షన్ అంటే ఏంటి, లేజర్ అంటే ఏంటి అని చాలా క్వశ్చన్స్ ఉన్నాయి చాలా మంది మైండ్స్లో. ఈ షో ద్వారా మీరిద్దరూ వచ్చి ఇంత క్లియర్గా ఎక్స్ప్లెయిన్ చేసినందువల్ల ఒక ఒక డాక్టర్ దగ్గరికి వెళ్ళేటప్పుడు ఒక అండర్స్టాండింగ్తో వెళ్తారని నేను కోరుకుంటున్నాను. ఐఎమ్ హోపింగ్ దట్స్ వాట్ దిస్ షో విల్ డూ ఫర్ యునో ద పీపుల్ హూ వాచ్ మై షో. సో థ్యాంక్ యూ శ్రీనివాస్ గారు అండ్ షాల్ జాంతి, థ్యాంక్ యూ సో మచ్ ఫర్ కమింగ్ టు మై షో. తెలుగులో తెలుగు రాని హీరోయిన్స్ ఎక్కువ మంది అవడం వల్ల డబ్బింగ్ ఒక కొత్త క్రేజ్ క్రియేట్ అయింది. ఈరోజు మన స్వర పరిచయంలో కలవబోయే వ్యక్తి పేరు హరిత. ప్లీజ్ వెల్కమ్ హరితని. హలో, హాయ్, వెల్కమ్ టు మై షో. థ్యాంక్ యూ సో మచ్. కూర్చోమ్మా. థ్యాంక్ యూ. ఆఫ్ కోర్స్. హరిత, జుమ్మంది నాదంకి టాపిక్ నువ్వేగా చెప్పింది. Yes, we met up. నీ గురించి కొంచెం చెప్పు. చిన్నప్పటి నుంచి చిన్న పిల్లలకు కూడా నువ్వు వాయిస్ చెప్పేదాని అంట? అవునా? అవునవును. యాక్చువల్లీ అంటే బ్రేక్ వచ్చి నాకు ఛత్రపతిలో ప్రభాస్ ఫ్రెండ్ సిస్టర్ అనమాట. ఎవరికి ఎక్కువ చెప్తుంటావు నువ్వు? నేను ఇలియానాకి రెగ్యులర్ గా చెప్తున్నాను ఇప్పుడు, అండ్ శ్వేతా బాసు ప్రసాద్ రెగ్యులర్ గా చెప్తూ ఉంటాను. మా కోసం ఒక డైలాగ్ ఏమైనా చెప్తావా? ఓరి గుంటడా, ఏటా నావసూపు, నాకు మాత్రం ఫ్యామిలీ అంటే కోపమా? నువ్వు వచ్చావు, వాళ్ళ మీద ప్రేమ అంతా సూరి కింద వానలాగా సితుకు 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 అంటూ నీ మీదకి వచ్చేసినది, ఏటి చేయాలా? నువ్వు వాయిస్ లో ఆఫీషియల్ ట్రైనింగ్ తీసుకున్నావు, డబ్బింగ్ లోకి ఎలా వచ్చావు అసలు నువ్వు? యాక్చువల్లీ మా పిన్ని డబ్బింగ్ ఆర్టిస్టే, సో తన ద్వారా నేను డబ్బింగ్ వచ్చాను.
ఇంకో ఫేమస్ అయిన డైలాగ్ ఏదైనా చెప్పా, శ్వేతభాసుద్ గానీ ఇలియానాద్ గానీ? యా, శ్వేతభాసుద్ వచ్చి కొత్త బంగారు లోకంలో చాలా ఫేమస్ అయింది, ఎక్కడా అనే డైలాగ్. అదే అంటున్నాను, ఎక్కడా ఎక్కడా అండ్ వెరైటీ కదా, నాకు యాంకర్ లా గలగలా మాట్లాడాలంటే చాలా కోరిక, అదే వెరైటీ కదా. తాప్సికి చాలా కుస్తీలు పడ్డాను నేను, కరెక్ట్ గా వాయిస్ సెట్ అవ్వాలి. మీరు ఆ రోజు కలిసి మాట్లాడారు కూడా నాకు ఇలా కావాలి అని చెప్పి, చాలా కొంచెం భయం వేసింది నాకు, అంటే ఇంత స్ట్రిక్ట్ గా చెప్తున్నారు కదా అని చెప్పి. బట్ బ్యూటిఫుల్, థ్యాంక్ యూ షోకి వచ్చినందుకు హరిత.